اللهم سيدنا مولانا محمد وعلى آل যখনই মোর মনের মাঝে চায় গো নবীজি আপনাকে, তখনই মন উড়ে যায় গো মদিনার পাক রওজাতে। اللهم سيدنا وعلى آل আমার ভাই অকল, বন্ধু অকল, তাবেয়ী অকলর মর্যাদা যে জাগাত গিয়া শেষ, অউ জাগা তনে মর্যাদা শুরু অইলো নবীর সাহাবী অকলর। বড় করি একবার কউক্কা সুবহানাল্লাহ। নবীর সাহাবী অকল কারা বন্ধু? নবীর সাহাবী অকল কারা? যেতা মানুষ, যেসব ভাগ্যবান মানুষ অকল ইমানর চক্কে আল্লার হাবিবর দিদার নসিব অইছে, আর ইমানর হালতো তারা জমিন তনে বিদায় নিছইন। জোরে কইতা নায় সুবহানাল্লাহ। ইমানর হালতে নবীজির দিদার নসিব অইছে, ইমানর উপরে জমিন তনে বিদায় নিছইন সাহাবী। এরার মর্যাদা কতখান? আল্লার জমিনর মাঝে পয়গাম্বর অকল ব্যতীত আল্লার জমিনর মাঝে সবচেয়ে মর্যাদার মানুষ অইলা নবীর সাহাবী অকল। কেনে কিতার লাগি অনেক কথা। আমার বন্ধু অকল, দুনিয়াত আইজকে ইসলাম আমরা পাইছি, এই জমিনো আমরা ইসলাম পাইছি, ইসলাম পাওয়ার পিছনে যেটা মানুষর ত্যাগ, যেটা মানুষর শ্রম, যেটা মানুষর সম্পদ, যেটা মানুষর জীবন, সব কিছু বিনা শর্তে উজাড় করিয়া দেওয়া অইছে। ই জমিনো ইলা নিঃস্বার্থ মানুষ আর কেউ নাই গো ভাই। আল্লার জমিনো দ্বীন ইসলাম কায়েম অওয়ার লাগি, আল্লা আল্লার রসুলরে খুশি করার লাগি জীবনর সব কিছু উজাড় করিয়া যারা ই জমিনো দিছইন, এরা অইলা নবীর সাহাবী। সামান্য এক ইঙ্গিত দেই, এর বাদে আমি ফিরিয়া আমার মূল কথাত আই। বিরক্ত অইতা নায় তো? ইসলামর প্রথম যুদ্ধ কুনটা সাব অকল? আনুষ্ঠানিকতার মধ্য দিয়া প্রথম যুদ্ধ অইলো বদরর যুদ্ধ। এর মানে আগে খণ্ড খণ্ড অইছে, কিন্তু ইগুলা আনুষ্ঠানিকতার মধ্য দিয়া। বদরর যুদ্ধ মূলত আনুষ্ঠানিকভাবে অইছে না, আনুষ্ঠানিকভাবে নায়। নবীজি আবু সুফিয়ানে সম্পদ লইয়া বা ব্যবসার মাল লইয়া যাইরা খবর পাইয়া নবীয়ে চাইছলা আটকাই দিতা। ঘায়েল করতা মক্কার কাফির মুশরিক অকল। আল্লার রসুলে মদিনার সাহাবী অকলরে লইয়া বারই গেছলা যে রাস্তাত আটকাইয়া মক্কাবাসীরে একটু চাপও ফালা। আবু সুফিয়ান বিচক্ষণ খবর পাইয়া ফাতারি রাস্তায় হে মক্কার কিনারাত যাইবার আগে খবরিয়া পাঠাই দিলো মক্কাত যে মোহাম্মদে মনে হয় সম্পদ মুম্পদ সব ছিনাইয়া নিবো, পারলে আমারে সাহায্য। ইবায়দি মক্কার কাফির কুরাইশ অকল 1000 সৈন্য লইয়া অস্ত্র শস্ত্র সজ্জিত অইয়া মক্কা তনে বারে। আল্লার রসুল মদিনা শরীফ তনে যাইতে যাইতে মদিনা শরীফ বর্তমান নবীজির রওজা শরীফ তনে প্রায় 180 কিলোমিটার দূরে অইলো বদর, বদরর ময়দান। এই বদরর ময়দানো যাওয়ার পূর্বে আল্লার রসুলর জীবনর বহুত মুজেজা অকল প্রকাশ পাইছে। জোরে কউক্কা সুবহানাল্লাহ।